బ్రేకింగ్ న్యూస్ చూస్తున్నాం. తాండూరులో భారీ వర్షంతో కురిసింది అరగంట వాన అయినా నానా హంగామా సృష్టించింది. తాండూరు పట్టణంలో గురువారం సాయంత్రం కురిసిన భారీ వర్షంతో బీభత్సం జరిగింది. ఈదురుగాలులతో ప్రారంభమైన వాన క్షణాల్లోనే జోరందుకుంది. జోరు వానలోని ఈదురుగాలులు బలంగా వీచాయి. ఇక అరగంట పాటు నలుదిక్కుల వైపు నుంచి వర్షం కురిసింది. వానకు పట్టణంలోని మురుగు కాలువలు నింగి పొంగి పొర్లాయి. లోతట్టు ప్రాంతాలు జలమయమయ్యాయి. పట్టణంలోని శాంతినగర్లో మురుగునీరు గోదావరిలా ప్రవహించింది. ఈ నీరంతా ఇంట్లోకి మళ్లింది. ఈ మార్గంలో వచ్చిన ఓ ఆటో మొరాయించింది. అదేవిధంగా తాండూరు పట్టణంలోని ఆర్టీసీ బస్టాండ్లో బోర్డు విరిగిపడింది. దీంతో ప్రయాణికులు ఆందోళనకు గురయ్యారు. దీంతో పాటు భద్రేశ్వర జాతర ఉత్సవాల సందర్భంగా పట్టణంలోని ఇందిరా చౌరస్తా వద్ద ఏర్పాటు చేసిన విద్యుత్ దీపాల తోరణం ధ్వంసమైపోయింది.